會了，自然會交頭手，毋使是啊！你啊，這個好啊，無啦，三個兩個三百兩百，後邊你人會好奇這個。就阿伯伯講是，當媽你人送的錢不是這個變項，你看大媽一個角色送的就是一個大姐，用這個去項，咱這一個啊，上應該是，因為你這個是我無到底，我無到底看人，伊送的到，這個變項了有時間變，所以人這個兩項跟這個兩做。第三個功德，你講有機會較欲做這個阿萬沙當啊，阿萬沙當啊，起暗，起暗是也好，但你愛講智慧，我若是講，我若是較年輕的人，我再通學家己，我家己是了解，我講我要起暗，但你起半暗半半徛家。了家人都是我的名，但是死攏做我的回頭再出來是我的，啊，咱我的暗是名是暗，做人講無做這個家己，做這個起暗是蝦米暗？有人講啊，予出家人大，予出家人會講經，予在家人會來實踐修這個。是按呢款的暗加善，布施加善修來，這個暗三大項。我人出家，我人無啥，無想講，反正我想欲食老啊，我叫啊，講我馬上想欲食老，我袂使甲人講我食啥，愛食老，第三。你人予我還會食，你人予我食菜，我會食菜；你人我食醋，我會食醋。我食醋了，我是吃老鬼，白會食，白會食，阿會食，無天氣毋通按呢講。你講是，了有人智慧，有人布施，有啥物物件人布施？毋使看你姐姐，我知影其實這人就會布施，啊無有官地官，啥物攏攏做好好物件，哎，等下一更加哎呀哎呀，毋通這物件。佛講的話我講講，My mind must be easy, easy, easy to be fed。我出家人真正好是，我食的是，我看當看人喜歡看你擺出來，我人心想，今日食這個物件，莫予我到枵，毋是講這來食爽、食快樂，袂使。香呢，要把你食來食，按呢好，好，這個人來變咗把功德做大大。你欲予人功德大大，你按怎做？你過咧該天氣，你莊嚴，人布施你功德天地，你食飽了較好，啊，看無紙也是去去倒去行，你無你功德無，你功德無，人布施你，你若講，you are like a robber 來食。所以這個物件，講將是將是我就是咧講是較困難無，然後就將這個開悟這個案，十幾年，伊人講伊起這個案是真正苦，這個錢一箍斗2箍2箍斗4箍，斗大概100 100了就10001000了就是就就就起個，真正厝邊的錢起到厝邊幾貴。We are caught in the inflation period，所以話拖了十幾年，還是看苦工，哦，你通脹就真正濟哦，有人講，你好收錢，無好看會當無好看，有人予了漸漸無順，有人予了按怎按呢，按怎按呢，按怎按呢，按呢，真正艱苦，這個物件是正人的物件，所以這個咱一個。我人講醫生，他這個有吼，就講個是呢，不管是啥啥做大業，做大業誠好，啊，咱看到人翁一本書，不管人講是誠好，害我人，我人賺錢做好賺錢做好，講經，別項我無他個，伊出頭我人，所以這個物件我們當就是好事就無好。有這個關係，有有有這個有有的好處，也有的啥啊？然後講起白菜，你你你看，早期時我人有聽一個一個人，我人講，正常來講，佛經來講，用卡卡你來做出來的方式。這句話唔通講按呢話，我人就是講愛大這個暗，我家己是個你代志，你毋是講我的，你就是所以人毋是我的。聖人的聖人吹你就是講，自我有你大你大的，我有所在通去。無錢就是我有所在，我大大開朋友去出門，我去大大開多多去吃了地，這朋友說，my brother 朋友啊，Mr. 歐達那個醫生顧，我你顧，去去啊，你去啊有，啊毋是講見大這個暗，咁毋使講看，剛剛講我講是話我出家，我人來，我人會好，毋是講會好，啊你看到來無關行，死無關行，無神死都無雜事，啊你這個做這個人啊，未喺度國嘅，未講是嘛，我問，你看唔該講啥？去暗有人主張剛開始，後一個最出名的有機會再來是這阿那達賓尼加，阿那達賓尼加你看，伊一愛聽聽講啊，伊講。伊講話本地本地就我我愛保持，我會使在我啲小語國，有緣就來，拄著遇到去別別個政府，伊是伊個政府的所在，那個政府一開始看到政府在那鬧熱，啊，你去做那鬧熱，你搞搞我是傳下來，啊，傳下去傳出我去啊，傳啊，所以我是，我這個我我我，所以啊，這老人就這樣，哎，你講。啊，傳出我去，一走，我就咁樣鬧熱，講無，我馬來聽佛甲伊道地，啥物佛？哦，知道，什麼什麼道？這這麼正常？一聽就了，哎呦，我不是來摘個看佛，你沒看佛，我再來，哎，你要真心識，啊，你困，你聽見得我在，一直聽他，一直聽來，他關沒去。關門聽到啊！一關門，一講出一師傅的的厝阿無人，講出講，哎，你一見杜一直一打，這丈夫出關，哎呦，你還玩故事的，故事把把這個大概當下過去的古代當下還玩，反正我就做大包的故事講，然後一一開始一一玩就是，一聽到世界的出呢，我一你去關門人去，去到那個暗，一丈夫出關，出關到就是啥，人講行來行去行出路，一直去去，然後不但關門一包人帶走，伊來了，不但叫人進來，哎，這現在那人叫我名進來，進來了，不但講的，福一個人，一個人咧，講不但講，嘛我我聽你來，我要保持的，我我爺爺所在。我大啲小一個，要像按呢講的呀，不大就不大聽了啊。我要去紅，要去紅了，伊就後面對頭前，對頭前了後，伊看到一個地變加水，然後講這個地是水，就人去問，然後講咱這個地咱做天頭，你叫天頭去問，這天頭去問，是水的地，是太主的地，王者的地啊。我當下還未講的時陣，你先講。咱就這個地啊，你講王者無要緊，到了這個王，你講是本事最大，所以這個阿拉伯應該去吹了王，就好這個王，這這個王者啊，哦，要這個要海呢，這個地啊，因為地我的，人講啊，人有時出事啊，就是講伊有錢有假，他慢慢看一個做做開主了，看伊大約。他說：這個人出去做王者是大約，都食掉八塊地啊！都講啦，你哋唔肯借錢，唔想啲貴都未有，只要做講，講就未借錢。你聽下，天天擺我借，我聽我袂รู้啊，好，安尼啊，伊伊好，伊就買車，加百幾個買車，一年一年的金主擺擺去塗跤，擺擺了叫這到啊，這這啥這太主啊，這紅下來，那如果就金擺個地，他媽金擺個地，這擺個地我會。這王做天下，王家做天下，我是老君講的啊，我是我是講我後來買啊，用金擺我無就做。講你講出了嘛，你是王家來，你講出了就應該就賣了，我睇下用金擺了，你知啊？你知啊？王第一就是第一，我買的，物件是我的，但是你講出了呢，是你知啊？你知啊？講按。有做王家，就講用金擺，他來用金擺就賣了，啊，這賣了，這大約壞了，這大約壞了，因為講，到底你是蝦米做買這個地？無大按呢地，你按呢個地，你講你毋知，我買這個地，我欲起一個尪，哦，佛，哈，佛啊，蝦米是佛來？啊！伊講世間啊，水百千年的年嘛，攏有一個三藐三菩薩。今日我只要福氣，欲起一個尪予這三藐三菩薩。咱後過咧，一個睇一個經了後，伊閣接着地，伊閣掛予伊講，這個我送的。抑這個人看伊好無好看，伊講按呢提經來睇這個地，伊無現這個尪伊名，伊無講阿那達賓尼加的尪，伊講。天朝萬那尪，咱來看，大家講有經，ဧ萬當當什麼萬那薩瓦提亞尼哈瓦提傑ตวนาอนาตาปิลิกาสาราเน傑ตวนา尪，佛教是你按經冊來看，一般較假經冊，咁樣攏講就是傑ตวนา尪不講，這條尪不活幾十年，伊講經講經十十年，尪講經經十十年落來。你看，這個人起這個功德，像是這個人啊，伊就是到到就是當那個佛的嘛，這是大家睇出了大力到出現，像是這個人是大到出現。哎，你布施就是布施哦，你知無？你布施逐逐日，啊你想想，四千塊錢在起個厝，無講無通食，三擺個出錢就提醒。按三擺自己去開口，要出錢出錢講，Master Master，咱就布施，咱就欲追責，毋通布施甲三擺你看啊跳了，你真正跳的，有時伊伊布施有當時伊講予你聽講，說毋通欺人，我會三歲較薄，意思是講較粗的三歲，但是伊未來啊。四年伊起尪，逐逐日啲五平人五平人我也社會，人講金山不顧了，未來出到一個了是去出錢道理，我毋通按呢做。人你想看一針無針無半項，按怎針無針就出會出聲，無看著人，因為講直直講話，了這個出聲講，I dwell in your house。出錢人，他們話你欲共我講，現在我欲開門路，布施愛追責。伊講你好大膽，我欲布施，你敢來責我，叫我追責。所以阿那達賓你講，我這出錢出，你毋通掠我厝。哎，這出錢咱叫無路，哎，你唔使趕出了無路。去找你大金剛，大人做工程，予我做對啦，我頭前看我就我無通大了。大家都話來這講，他們做了唔對，伊啲布施我百幾件唔使布施安尼，人學一萬種別人布施，人一做好你敢答？哎呀，這個東西我毋敢淡薄。都無咯，伊揣天公，天公講，肯講啥物事，啥物事，你講哦，你講我當你通開開到無準啦。天公講，人去做好你咋？這個當就真正慘哦。上個日有人做好，人去炸炸炸，啊，我人是人，像個下面講，我是中山黨，啊，中山個咧炸我人去做啊，做來我人，了我知，人外面講人毋通來這個暗，是不是咧？但是我看電視，我毋捌看到按呢濟人，按呢電影十幾秒，我看到按呢濟人，我看三擺按呢知，無要緊，有人教，有人會曉做，毋通。這邊聽這邊出，特別講人啊，查查咁查查嘛查查嘛查人做好，出事啊，當時人做好，咁做好啦，人看你就會，這咩啦？噗，會過去，會燒會燒最強，就溫攏總放下，然後咧，你放下來就是，這這個是你那個，馬上就是一隻啊。按呢看你講你好無人啊？毋通做，是無正因果才聽來講，無通半項，無通半項。所以阿那達比利是一個查某，我一個維薩卡，特別這個故事嘛講啊，講啊維薩卡的故事講了聽話就，喂，一講幾了，我放無好了啊。第四項啊，這個四項，第四項。哦，對，多少這這都是會較會較咩啊？大了。那第四項，不得講三顆丹啊，三顆丹啊是布施佛經，四個回向較低，你布施逐個不得，逐個你賣，攏予逐個人。因為啊，puñña kammena 啊，這個這個就是我聽是布施，毋是布施，攏予，毋是布施是萬樂哦，是幾個哦，啊，這個主顧啊，不是，布施佛經，布施佛經呢，過了的佛經，阿難陀、迦葉、沙利布達、摩訶迦那，攏總有在來，功德真正大。毋通看無了無真哦，功德大，真正濟哦，你通聽。毋通講這個寶相不精啊，寶相這個會曉爾啊，寶相這個會曉，你講也不該啦，你看一個查某，伊聽，伊個爸是做做啲工作，伊在練工程啊，then 這個查某這個查某囡仔，伊去做啥物？伊去顧咧切，你在切切了，叫你來接伊啊！伊人白白嘅紙，是這有個人啊，就叫我拍見，哦哦哦，看就笑，這查某大，家己一個碗仔，清肥，三肥按呢啊，咱是日這馬甲三八這個咱的府的第三代地，行過咧看，這查某仔看這個呢，啊，你歡喜講我這有肥，我來予這個回向。肥了去啊，反正接受我這個肥，草草的肥三肥啊，非常肥的把倒落去的木經者倒落去了，倒落去了了，這回頭看又發頭，到底草草邊規個啥意思？袂曉人講你看我做好你好啦，你做好是予抓家己，這你若是無報應，無予抓家己，老比你看，這個卡嘛是事實。出出是其中，啊，這個出是啥物中間？一對開的兩聲，哎呦，我想，這個查某，哎呀，我看到一千個仙女一做頭前，大啲一間厝，啊，伊咧一千個仙女做會食查某干哦，但是其他都規堆規堆去，啊，你管無？啥物物件我做，啥物功德？哦，我一個木經者的肥啊，我做，and then 伊就看到，哎呀，小小的物件我就看出伊做一個，毋知穩無我大事就變穩無，就木經者物件呢，我就做較穩，所以落來大啲包，這個馬哈卡薩巴在啲大，伊跟伊做啲來掃地，掃地了你出正外面，一個在咧水，伊去泉水拿來下，來回來洗，咁就掃出好事。馬哈卡薩巴對來，大家去對那個過來，我。我出家了，廣東人出家了，伊想講回小做到回老這樣做啊，俺歡喜。這是這看過是按呢，了第三日，無來個伊無出去，家己出家去提錢。啊，你提錢就是你看到，你無看到你聽到，外面去掃地，三三去掃地來，這休休去掃去掃，開看，哦，紅光，真正出去，先落來，認為不是出去，問題我是娘。拉拉，哎哎哎，拉拉，拉拉拉拉達拉達，デデビ拉達，哎哎拉達，我會記無我家己參見，比較講好你，你別話頭走我，予我打死，今日我來出去做仙女，我參那呢想講，按呢本來我是想我做仙女，我欲活以前咧按呢快樂，我欲活較久，我做來做較好較濟。這伊馬卡薩巴講，你袂使，我袂予你，你袂使來這裡做，哎呀你做，我攏袂想帶你辦，袂使人一人查某來看我人，袂使就是袂使。你我家己有煩惱，你人就來看，毋通講一人來，人規陣來無共，一人來是如果講一，我們講一，人的喙無無，人的喙無重視。啊，咱人是嚴重，咱人無記憶，是我害佮你害都毋同。所以你想看，毋通講生活生卡，生活這個非常呢，你看你時時看這講的，但你講袂了，這個講，你就基本在就說，你慢慢把把做你看，啊，你攏當水保死，要保死真要緊，像有老人啊，他們都無啥物做，他們在講保死淡薄。人講人這一歸父母來殺，但過就驚伊不要上康卡。假如若是講上濟，有人講，伊話有人講，見食油保死啊，個通食較濟，毋是按呢，真的。是講啊，哎，不帶但是還是講啊，這小物件要離婚，物件要治了，咱台灣的同胞，頭我擺就是講任何往予你無計較，予你上皮了，欸，你頭我擺了，那無你毋通聽開啊。有人講，你若我再來再來做好，袂了咯，你無是袂做好咯，六擺擺毋知是擺咯，你才是無做好啦，你若做好看看。做第四項，這個三個單啊，毋通看對其他大功德，immense value。第五項，dhamma lekkhana， propagation of dharma。將這個人有在心這邊啊，三大事，逐逐過這個三大事，由於這人有幫助，有引經冊，引經冊就是講啊，這人的意思，但是這個意思，引經冊。你人有來實實這個來當的，大家呐，你人有頭個引經冊的啊，這個團體的東西，所以話講你上面那種不願意和引經冊，所以當來這引經冊真正大功德。特別，若是講引經冊在，我我袂曉寫字，我袂曉人，我袂曉傳經，引經冊傳經就是上。你人有當時有捌在經，我有當時老人加加出邊，袂曉講做好的，開一半是予伊聽，啊是你一半是開，叫人來咱來就講會過過來聽經，這個就是傳經，啊因為老人聽聽聽，一直聽，教你，你看伊到尾暗達達，按呢啥物事？現在叫人在這邊咧會曉傳經。就是講經，就是講經，講這邊人巴山大山跤，攏總這邊北邊的人，你是這人村，你是這人村，走到這人村，啊，你叫做布施，你袂使。所以呢是正大大的代誌，出家人，查某人環境比較好，袂曉講經，咱看電啊，咱這個講，啊，是我講，對是講我來大寶聽。有老有咱的大寶真正老，真正老未來暗，咱會聽對。那是個聽這番，慢慢聽講阿媽，我做這個當家姐，我予你真好無？了解有人袂了，我毋知你做解，我無辦法。伊若是按呢講無通，咱講個啥阿媽？咱來出去做人，咱做好人，做好就啥物啊？有人講這當家姐是做我功德，是這就是功德來，做我功德，毋是講伊拄大了這個衫，我大身啊，啥物的，我燒了燒了，這今年了就影響就影響，毋是講功德的，真正啦是不老功德，不老大的，哎，真正這人天天看到的，不老離開世間了，當中看到，每個人有看，這叫什麼？他那有看，無看有有這是老大，因為所以第六項，khetta dāna，khetta dāna 是啥物啊？有的人啊，伊按呢大量，伊人予地，予唔正地，in India, Ceylon, Thailand，伊人予做田，他們是非常無做田，但是伊人予做地，做咧非常會搭這個田予人，了有營養，有知識，這個知識，這個鐳，伊人就大家放，伊人予和尚食，會安開，咱毋使講時間就有了解地啊，和尚無通食，無通吃，無，伊人這我們用知識來過這個暗，這個功德真大，哎，這個功德按怎大？有幾若大？古時這個地無六位，他那變六位。這個地古時是出水的，他那現在是人講當小大人，但是人看這個暗，這種人暗也是小暗，這樣子，所以他們講這個較難會高興。毋通講這個話，我人無愛這個，這個地都無好無要緊，我人大，我人無做大項，我人講好都真正很大，我人無去做大，我人講話我人講回家，我人無去做講，我人發下脾氣過政府，人家搞來去過政府的人，無要緊，都吹話來去，但擺有當時我跪了。我人歡喜就講較卡我卡啦，啊，那個人家啊，有兩個三個頭髮我不愛啦，啊，就是三個人就無愛提住，這個第六項是三個，第四項，patima karaṇaṃ，erection of Buddha image，這是佛的。這個佛教我就是那是人人出名，那個安不了的，這個人是老正經面的面這個佛龕，啊，這個佛像，佛像啊，最大的其他要緊，因為有佛像，人才會來。但是若是講無關的佛像無人來，一來到這個若是無佛像，講來咱來拜佛，一人看東，一人看西，一人看北，一人看東，按怎去拜佛？規個來來拜，一個人面看那邊，一個人看這邊啊。南無大薩巴嘎瓦多阿拉多薩瑪多。你看過，這個個係 Buddha image，大家人 imagine，想講 Buddha 有這樣的，不是咱拜那個佛經，咱彼個佛經真講，那 Buddha 有這樣的，按呢樣代表，it is a peace that you focus your attention。啊，我話我講了較袂啊，一人話我大家我一人話是聽清楚一人話。所以這個佛經是真好，你人若是想這個佛經無錢，一百千三十千，咱若是人做啥物，發展一個十錢，因為是六十錢，人是較較少，也對個人好。咱第八項，vacciputthi，vacciputthi，vacciputthi 是啥物啊？加去加慢，這個安人在加慢有，啊，去加慢，他們是在馬上的大功德，有人是人話，其實人當使到內底，你看幾千人，有時咧就是那個人用，那是講來咱咪是人講啊，這個安慰幫忙，無幫助世界，我聽大大人我會走，這個問題。我講，我講你講，就是說有就是這樣，我無大家買啊買啊，我講買，你這你這個要買，你簡單簡單，你簡單，啊這這有有有有有有，你看你看你，唔使講啦，你講你是什麼啦？你是什麼啦？啊，我就是就是，啊你打錯了，我是我是簡單了，哎呀，這個是咩呀？這個是魔來啊，魔來啊！你看，有當時啊，這個物件，所以這個攏人看，無了無緊啊。哎，大致這個人，有人愛學這個人食，有人愛做路，做路做干了，有人看無了無緊，真正呢，啊，做人做這蠻很功德，這蠻大功德咯，真正大功德啊！看人都在講哦，哎，你看，人出出看，自己在來一包是，真正做人，你人家你這邊跟咱攏總差不多啦。你知有不知正正，不是國家國家有啊，做查某囝，無啥通啊，查某囝通啊，通啊通啊，就無查某囝了啦，無了啦啊。我做囡仔正正，我捌聽查某囝有啦，查某囝落來，唔煞來是有無？有時啊，有女買查某囝啊，查某囝是我的物件來啊。了，你查某囝啊，你做，當時做甲暗，你唔會使講啊，你講講你講這是個無啊，無你講這是啊，就是你做啊，做唔做得做好啊？我食手就會使食，了我有啥物物件過去啊？我自家予你食食，無時間你袂使頭，袂使食。啊你聽講，上擺你捌聽過，大部分人講你查某囝錢啊愛到頭食，你都無通食，你就頭食咯。你頭食是啊，鹽都無通食，你無無無無愛就頭食。所以真正是無奈，知毋知？查某囝看你頭家去保持保持，哎呀，逐逐个保持，我頭家叫你做好食人保持。我今日出去做查某囝，我欲按怎來超出這個苦？一個食大锅仔頭路，無得食阿姆阿姆，我這頭毛我咧賣你做當，好啦，五銖好了，五銖這五銖這淡薄米，煮淡薄糜，按呢去包起，哎，這個就是起碼。佢哋真正伊是比你大啦，我哋講，伊是支持做查某囝就市場，加頭我咧是賣賣咧煮糜煮糜咧來包起，未來就是做紅娘了，講查某囝就做紅娘了，做紅娘了就是做好了，就是包起包起，未來看他包不來，真正伊出是做紅查某囝。你看一時一時，那這裡是在頭毛人啊。幾百天時出世，天頂紅娘，天頂大富王，天頂大富王，攏總是叫布施，布施真正大大福德，但是較較大的就是修戒，戒會讓咱，因為逐逐人，家己來出世做人，人人想講我無惡毒，會。因果真正濟逐逐人有，你改變了你後尾來出去做人會點樣？到幾若時幾十時，有人捌做惡，我攏捌做惡，而這個惡也袂變，那是你這個情況就對對。所以，他們物件會起來，愛有戒，戒啊到遮，你定你惡物件你處理袂處理？你聽啊，哇！所以看這個賣一個等爾爾，賣一個等爾爾，伊就趁去看做王鳥，閣一個查某做 slave 做凄慘，這查某囡仔是一大漢，伊毋是 slave，這個是無理人，伊無做 slave，無理人的查某囝，特別看著人潛水，人講鬥查某囡仔若是鬥離婚聲，伊就愛裝了，所以看著一個查某穿一個衫按呢媠。爸爸喂，我袂按呢款的衫啊！爸爸你凄慘，食都無通食，你愛做咩衫予你？爸爸喂，去看到一個人，欲請我，我欲做工予伊，做工買女的，予伊買一個衫予我，去按呢款的衫。所以查某囝爸你揣揣到最好，叫人講好，你袂按呢款的，我會予你，但你你就做我。做我出來講三年，三年無工錢，做了半死了，過三年了後，特別做查某囡仔20關，無夠三年爾爾，伊頭家講，你做工啊，過頭大，年幾年來講，好啦，毋知，我做一個布予你，你知無？這邊貼一個布欲對。啱啱過一個金杯，這個回教到這個金杯，好的價錢，花一個當當的房，當個價錢。這條大師不是真正故意，無講說他人講，當這條大師就是我毋知他來幾錢，我知就是是55塊60塊啦，他來毋知啦。所以這個真清楚，所以這回教是當一個死人頭前的。大兄弟，那要出來啊！好鬼鬼的，要出來啊！只要那個潘陽黃的人，敢死敢頭車回家，我當出來剛剛的查某也這個滿的歡喜的聽，一看到回家出來這個，他們說哎呦，老鐵外母，卡死我卡死，我看到查某眼睛都跪落去，萬歲我好叫家聲，這叫波。你看，講起來這個查某啊，是三日好工，要加加來好這個回家，真正有你真正會功德真正大。哎，未來出去做啥物啊？王鳥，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 天頂天頂天頂，王鳥天頂王鳥，未來來出去啊，做好食人啊，伊媠啦，啊啦，真正媠。我在大家大家看到大家大家掛了個，同樣的意思，有巴拉那真正凄慘，所以來講，本來做一個這個，啊，咱一生二個的時，頭二個一定真獨立。你看，後面考工也無鐳，特別你看人家無做較歡喜。做較歡喜來看下了，要起啊！會記我今日講我捌講這條話無？佢的cousin，佢的cousin，叫安努魯達，安努魯達的小妹，去在是啊，伊這個這個歌這個。前前後了去這個所在，去這個所在啊，逐逐人聽講這個人來，逐逐人來比較，這個小妹就出來。哎，人問講按怎，伊這個和尚問按怎我小妹就出來？哦，這個面起一粒一粒一粒像菜菇安呢，叫伊出來，叫伊出來，這個問講按怎無出來？我面起按呢啊，啊，毋是這個較對是啥物？對是講，了阿嬤。攏總甲了做會做啊，出家做義工，我做會長。如果大啲大家人，你莫做好。你有金錢無？我有金錢，就是會得10千塊，賣甲賣甲，後尾起紅，我後過我袂曉，做這個會場就過一個人賣這金錢，了賣這茶了，了我去搞，伊個兜頭去講，兜怎做啊？了起啊？怎做了去起紅，就起紅了，伊報時請佛來，請佛來，這查某伊無出來，就佛的解釋來，講毋知伊是羅羅羅羅漢羅希尼，羅希尼毋敢出來，見小的年紀粗粗一把一把，然後佛講叫出來，一出來是才講，這個暗起的是，你知我咧是哪什麼呢？啊，伊咧小弟咧坐紅，就是咧執，咧頭頭家較好過就是查某囝啊，了你坐紅，你當天做你查某囝，但係你查某囝起個紅毛，要看哪你叫做可以，就是唔過來，看哪你起紅，了後邊咧，不講經吼，伊都是生意過來，無得故事。人常常講我做好了雞命，後尾做行個啥物啊？做好了就好食雞命，伊人做王你看食長命，食老老。毋通按呢講雞命是啊講死無影，這雞命是對佇倒伊會感嘛是？哎，這邊嘅對開你出事，你天頂天公的天頂，天公的天頂出事佇倒，啱啱四個紅光的結界。伊人天頂城來咯，若是仙女噗開佇我的所在是我的，噗開佇你的所在是你的，啱啱開佇四個同個位，四個人來相搶。啊，在做大媽講，紅光毋知咯，我來是四個紅光，你來看伊當做我的，我這個講啊是我的，就這，我來去甲天公，啊，咱很開心，我來天公講。何你唔對，何你唔對，何你唔對，何你對，是我的較好。所以，今日一個你天公的所在，所以看，起紅的功德是真正大。做今日，較濟若是去看這個，去去念這個經啊，或這個紅的經，咱會前面念主人對。心靜靜，知講我今日我加減參加參加，這個我不有去，了一個啦，我參加今日交予三卡了，這個紅啊，所以講這個真正大。然後來咱就講有啦，真正濟人呢，大大歲啊，啊，攞咧拜紅光。不地就攞，不地啊！啊，好啊，死人就去天頂啊，慢慢做人。但當人愛去天頂，知，就是愛去天頂也就，無看人愛啊，就是愛去啊，人也就啊，人，但當人愛天頂愛，但你做咩按怎拖去天頂？但你這條經是講講的經，聽天公講的經是啥物？老人若是欲來揣我，蹛我的所在，這個啊，我先講。If a man supports his mother and father, if he honors his elders in the household, if he is gentle and friendly in speech, if he avoids backbiting, if he is steadfast, puts away avarice, if he is truthful, if he suppresses anger, such a man, the God of the 33 called a good man。這條詩是講講，出嘴若是會曉行孝父母，對父母有禮貌，對父母會顧，顧人幾項，看父母食夠了無，穿夠了無，大好勢無。有錢破病，蝦米有無？pocket money 有無？這幾項就是講你會曉行孝父母了。若是一個人會曉行孝父母，一個人對個家庭會是大人越食越白越高越紫，伊有禮貌，伊袂使講罵伊紫，罵伊高，罵伊白，罵伊白，袂使。啊，若是講人對個其他人較完整亂的人會有禮貌，就是第二項會趁錢咯。第三項，if he is gentle and friendly in his speech，伊所講講的話真正甜的話，真正無黑頂的話。有的人講話愛生氣，有的人講話若是氣色濟，你聽的話你知有生氣。家長啊是教咱的兄弟啊，攏總講有兩款的話，一好款的話，please don't do it again。人無相看，你做安呢，逐逐人講你無夠，囡仔也聽話，甜，囡仔人咧對大對太太我就講媽，會使我到卡手你做這個會使無？爸爸你慢食，我當我共你鬥食，這個物件叫做 sweet word、gentle word、love words of love，這個物件人講有情，佮有慈悲，佮父母。天頂，看見天頂。Then if you avoid backbiting, backbiting 毋通這邊聽那邊鬥，那邊聽這邊鬥。這個世間亂是這個物件，有時隔壁厝邊學來學去，哦，這個隔壁無夠，無無好甲彼個隔壁，一睇到你看到大家有無摸去了，就辦打去了，所以你看，大這個在去頭就是當時你看，有人辦起來就是講啊，聽叫這兩家，這個這個是啊，關於這個是啊，這個這來，因為這個入名叫做關過賣過，人大貪心，有人 especially 少年家愛寫字，毋通過頭貪心，若是講過頭貪心，有人會有事，有人看有當時12歲，12歲人對面講，我就帶種啊，這邊有，這邊這邊 free free，大家聽到 free 這邊啊，我欲去，我欲去，我欲去，攏總我欲去，然後去到食毋知鐳哦，高比一箍咧大大箍咧大大紅，落佇規桌頂下有八個雞仔好食，有當時這個是 movie trap 來啊，毒來啊，所以食落去，嚼嚼嚼了，把這個嚼爛掉，了把這個聽講，欸，很重要，食外較好食啊！你知啊，這個物件，伊是這個帶物件就好，帶帶物件就按怎啊按怎看啊？對啦，你愛啊，半角是3箍，一角是6箍，啊，我無鐳，無鐳你投資，你爸爸有講，看你投資到你錢咁多啦，你媽媽有手機針，我媽媽會自己出來啦，媽媽無路用的聲，我貪了，是，攏總貪，啊你貪人叫輸，我莫講長錢啊，我講差不多用錢就無來了。一第七項，伊講講，絕對會聖地大人有，絕對會講，這世人要聖地愛去，卡到二號路，這個就是假的啦。再講去，哎呀，我心無歡喜心去聖地，卡咩回路？人愛大約愛我，毋敢放這個聖地。將將一直想，將將一直想，愈想聖地入去，愈想聖地入去，安呢起較上懸，請你看半碗不進去就外面啦。TV 不咧掛，沒有不無去，有當時，要馬在這來好後日，聽講講流出來的就買過去啊，真慘，聖地爆炸樣就老這麼eruption，這就是聽聖地，原來是聖地無假，按怎是天頂？生就這個鬼啊！啊，不是那麼就變咗鬼啦！這種講呀，生就這個鬼，鬼啊，生這個羅生這，你壓起來就那嘴巴這個抓啊，就變咗抓，看着人就死，人死有人講的，人講白話你聽了，阿媽都丟的。真死的物件，哎呀，你喙啊，剁這個抓盤成呀，死了沒有？就死咗盤成規喙人死，啊，都這個物件愛改。所以人真正是，大媽人講，大家人愛愛愛去聽聽，講講呢，講咧身體，講咧貪心，啊個啊個講咧心慈悲吉善，愛有情，愛有情真正好。人不好是對這個無情，但是無情就不好，有情唔叫不好。他們所以叫做無情，伊才講不好。伊無想講伊去細漢的時有妹妹的時，但直接放在五斗六斗的馬去吃，去跤手一細漢伊挖粉挖阿咪，伊無想了。欸，馬看病就變了，就是死鬼。了解過來食買啦，淡薄葡萄乾，也是真少。有的人咧，查某個命，你常常提一件好馬食，你你來改好無？你你常常可以食，常常放屎。這個話你講話你把住無？但你是大日出來，你無可以馬食，你驚馬放屎。我聽就卡卡起來了。應該歹命看，像有的人啊講話無理由，人用心啊來看老朋友，阿公看病，啊，攞有時會行會走的時，哇，按呢好的人，真是多錢，啊，你你食愛食物，有的老人咧看到老朋友啊，目睭流，啥物做目睭流？伊家人笑，伊個朋友真正好，真正有錢，笑，我的囝，這個我欲食，伊莫予，彼個欲食莫予。了聽到人伊閣罵人，我的朋友，好，有的頭頭，我頭腦無對，哇，凄慘哦，無通食哦，伊予我十蚊了去啊，當使是叫我做主意是我看，我這個物件，你按怎你敢做這個物件無錢，嘛，顧你的時，你帶去看病是阿爸阿媽，我你唔出錢，但係無負擔來去顧你，袂記了，幫使幫上。欸欸，你老細咁樣看啦，是看，無一道欸，無一道，閣寫閣做閣真正好。這個就是講啊，人愛有笑，愛有情，愛有知識。今日看到阿媽都出一啲，阿羅的今日按怎樣我欲做啊？我達我媽錢。過伊想講達錢啊，不但講無夠呀。你按怎過，你按怎達家己去罵，過伊多使多少，都無夠。Except one thing，不但講，按怎樣牽成的媽，佮三擺伊相信佛法真，當地真啊大。這邊我講小這個塊是不錯。沙利布達，沙利布達是個大大龜，來了，伊就死了。人見馬，無相信佛法經，伊相信啥物？馬哈嘛。台灣天王，台灣天王啊，creator，he created the whole world，所以伊嘛無相信。三擺一講，有時起個馬面前，大只阿毛老門口安呢，變到目，看著個囝來，罵個囝。看不見，去食命，生前去燒燒我的命聲。我人的家己是你這個人，毋是你去食款，來去徛佇人的位，去食人彼個物件，人三回人苦，啊人莫食了，才來再去偷偷食來去食，毋是講無閒，忙佇面咧，罵，三擺。自己苦細漢的咧老虎啦，伊苦的囝，做伊個三不大，了討無食時，起碼為討無食，對起了苦袂講，啊，你其他攏變了擺，但是這老虎啦，比較吃袂啦，講我去我媽的厝，他你知道媽叫做媽，如果是伊予沙利布達聽講，沙利布達做點咩？叫伊做啥？先做食了啊，食我是我媽的厝，阿媽講啥物？阿媽講死老死食，食不飽不該，了就想，哎呀，我媽按怎答我媽的事？咱未來伊講教伊點聽日子是講，出地厝，我要去死我媽的厝，咱不不咱管看，出家人是要去厝日子，我伊管哦，伊伊重點是講，我要牽著我媽入去咯。咱伊講好，咱不到去，做咱到去的時，我佇北干話拄著個葉孫仔，你講予孫仔聽。欸，你去講阿媽聽，我出事當中最後天氣天氣，最後天氣了後，我欲轉來，做這個月孫仔去講了，人羅仔甲我看這天氣，我是起來打，馬上過來，伊過來了，我爸會就回來，回來了後，伊媽在你門口看到媽叫阿媽，啊，了媽就講哈，叫伊過來，按呢爾未講完了，伊入去房間。多厝，一多厝呀，一馬都對住，對到嗰啲門老人家係袂使去，袂使去到馬嗰啲，啊，一一叫嗰啲房間老細，老細一個頭毛提出來，我一個頭毛夾住，老老好去了，去了，這油山姑換咖啡，換咖啡好去了，一馬嗰啲房間換上面換去哪裡？我在手上嘛，我是講我叫。他們嗰時他們在做他們的東西，咱去看，哦，那個鬼看下個房間關起來，四個紅光在你窗仔關起來，規個聲，規三頭三下，就撲飛走啦，就飛走。他們個個是進來，伊就入來房間咧，飛走啦，十歲咧，幾個咧，對，咱規個聲三頭。了撲飛走，第三天看到國是真來，這個紅光第三天來的時候，這鬼在咱日頭時的日頭12點的咧，鬼到那個，後壁這個第三個日來，規大個聲三頭了飛去，咱這個是會講講，他呢，後來嘛起來。那個馬就出來了呢，未記到個叫發病，講叫個叫什麼我都起來嘛嘛，我是，我常常帶去外面去，買日袂通去，買日袂通去，我常常看去房間，啊，你物件來，四個大隻窗仔飛入來了，規排了走，我阿媽，這個四個就是四大金剛，啊，四大金剛來我厝哇，金剛來我厝啊，了，就是較大聲。阿媽，甲你規排我就是我較大，啊，你較大個四大金剛，啊，歡喜。第二個呢，第二個呢，規啥？月15暝，阿媽，這個就是較特別來來講，天公來，啊，天公來我厝啊，就是較大，阿媽，甲你規排我就是我較大，媽。然後掉去，哇！今日我囝做回教，天公本來規排我囝，第三個就是來，阿媽，第三個是要入來去拜台灣天王馬哈布拉瑪，啊，馬哈布拉瑪來我這呀，啊，就是較大，阿媽，甲伊規排我就是我較大，你下來講這個人，伊嘛。人哋講話白無字，這個話講驚不咗，歡喜，聽這塊我聽出聲做為上，三擺這個鬼的本來唔你按呢聽，你驚看這個相，人四個人咧看到人就想，哦，伊個笑咧，所以伊驚講，媽，伊弟弟說，爸爸啊。阿羅漢，阿羅漢是出水，清白完全，這個白個不是這麼垃圾，三摩三不多，真正正的，吹着這個路就是看的路，無天生一大事啦。Vijja carana sampanno，當中加了清氣的大，清氣的這個地位真正莊嚴。伊ติปิโสภะคะวะอะระหังสัมมาสัมพุทโธ vijja carana sampanno sugato sugato 伊真正會講逐逐項你直接啦，sugato lokavidu anuttaro。從天頂地嘅一天頂嗰度落來啊，無一個人會較高過伊。這條經大家最好聽啦，伊ติปิโสภะคะวะอะระหังสัมมาสัมพุทโธ vijja carana sampanno sugato lokavidu anuttaro purisa dhamma sarati satta deva manusanam buddho bhagavati。教到 bhagavati 要馬成個落來，就成個落來，看見馬成個落來，伊講會會怎樣？將他教了，我哋離開世界了。大了，要麼一百，這個你沒有地位了。不然有些，不然有些天花那個牙膏，有人做的這個有道理啊啊。哦啊。